আ, হ্রস্ব ই, দীর্ঘ ই, হ্রস্ব উ। দেখইন চাইন চাচা, তাইন আমারে কইরা তাইন বুলে আমার জামাই, আমার এখনো বিয়া শাদি অইছে না। ও চাচি। বারবার বাধা অইছে। চাচি গো, আমি যে বড় অইছি ইখান তুমি চউখে দেখরায় না নি? আমার অখন বিয়ার বয়স অইগেছে, আমার একখান বিয়া করো। ও বা, অনো অত মাতিয়া লাভ অইতো নায়। ও সব কন্ডলর বাটি অইলো গিয়া ও ডাক্তার আর কম্পাউন্ডার। ও তারে ধরো, তাইলে সবটা ঠিক অইবো। ফালতু ডাক্তারর কাছ থাকি আমি সবটার হিসাব নিকাশ দিতাম। বাবা, দেখি বদলি যাবে। ও দাদা, আমি কই কিতা জানো নি? কিতা? ওই তুমি ইতা মাইনষর চিকিৎসা করা বাদ দেও। কেনে? কেনে, অগুরে অতা ইনজেকশন দিলে এগিয়ে ডাকে কুত্তার ডাক, এগিয়ে ডাকে গরুর ডাক, এগিয়ে ডাকে ছাগলর ডাক। যেমনে শুট মারমু না নিয়া, হউ হনো বন্ধ ফালাইবো। এই, আমি তো পশু ডাক্তার, ইতা তো অউ যে গরুর ইনজেকশন দিলে গরুর লাখান ডাকিবো, ছাগলর ইনজেকশন দিলে ছাগলর লাখান ডাকিবো। ইনো কিতা আমার দোষ নি? আর অউ যে এলাকার মানুষ, গাঁওর মানুষ, ইতা যাইতা কানো? ডাক্তার আছে নি তিন পরগনার মাঝে? তো তারা তো তোমার অতা ডাক্তার দেখাই দিবা, পশু ডাক্তার দেখাই নি। যেমনে শুট মারমু না নি, চিন্তা করো বাস না। ডাক্তার তোমার হউরে আনিয়া থইছে, লাইন ধরে। তুতা বন্ধ। তুমি খালি আমারে শুট মারি দাও, শুট মারি দাও। ও বা চাচা, উবাও চাইন। কিতা অইছে? আমার আব্বার কিতা খবর? তুমি খবর লইছলায় নি? ও, হুনো, তোর বাপর খবর আমি কান থাকি লইতাম গো মাই? আমার ফুরসত আছে নি, হোসাই? মনে কয় কমি গেছে। দুই কম্পিউটারর বাচ্চা, কিওর কমতো? আমার আব্বা অখন হুরুতাইন্তর লাখান অইগেছইন, স্কুলো যাইন, অতা করইন, অতা করইন, সবতা খালি হুরুতাইন্তর লাখান। ই কিতা কয় বে, হে? হুরুতার লাখান করতো কিতার লাগি? এই, হেদিন যে ইনজেকশন যেগু দিছত, ইগু কিতা দিছত, হে? উল্টা পাল্টা মারছত নি তুই? ও দাদা, ও কিতা কও বা? আমি তো তোমার লগে থাকি বা, আর আমি কিতা উল্টা পাল্টা অতা দিলাইমু নি? আমি তো বোল্ডারিং 3200 টাকা দিছি। কিতা? বোল্ডারিং 32 মারি দিছত নি? ও হালা, তোরে খরকে কইছে বোল্ডারিং 32 মারতে? আমি যে তোরে কইছলাম বুলে আলাদা করিয়া রাখছি ইনজেকশন যেগু, অগু মারতে তারে, হে যে মে মে করে ছাগলর লাখান দেখছত না নি? তার বয়ঃসন্ধির বেমার, তুই বোল্ডারিং 32 মারতে তোরে খরকে কইছে? বোল্ডারিং 32 কিতার লাগি জানোস নি? সব সময় তুই খালি বোল্ডারিং 32, বোল্ডারিং 32 কইয়া কইয়া আমার মাথা খাইছে। শেষ পর্যন্ত আরেক বেটার বিড়ম্বনা ঘটাইছো। ও বা চাচা, অখন আমরা কিতা করতাম কও চাইন? আমার আব্বা অউ গাছো উঠি যাইন, অঙ্কা যাইন গি, হঙ্কা যাইন গি, হুরুতার লাখান সবতা করইন, স্কুলো যাইতা করি পাগল অই যাইন। ও বেটি, দম ল রে গো মাই, আমারে থুড়া শান্তি দে, থুড়া ফুরসত দে, আমারে চিন্তা করার সুযোগ লাগে। এই হালা, কিতা কিতা করছত তুই হোসাই? বোল্ডারিং 32 মারতে তোরে খরকে কইছে? তুমি গড়াইয়া থই দিলা কেনে? আমি তো তুকাইয়া পাইছি না, আমি বোল্ডারিং 32 পাইছি। বোল্ডারিং 32, বোল্ডারিং 32, বোল্ডারিং 32, চিন্তা করো বাসুরা। চিন্তা করো, রকম বাড়ি গেছে বেশ, মাতি না করি, বোল্ডারিং 32 মারছে। অখন আমার আব্বার কিতা অইবো? কিতা অইতো, কুন্তা অইতো না, সবর করো না কেনে তে। আমরা আমার কইলাম থুড়া ফুরসত দেও চিন্তা করার, বোল্ডারিং 32 মারি দিছে, চিন্তা করতাই নি। গরু চিন্তা করিও না, চিন্তা করিও না, দাদা আছইন, তাইন একটা ব্যবস্থা করি দিবা। ওই, ওই, দাদা আছইন, তুমি খাম রঙ্গাইবা, আর দাদা আটাইবা না নি, তুতা বন্ধ করিলা। ওগো, ও মা, চিন্তা করিস না রে গো, আমি তো আছি না নি, হোসাই। ও আচ্ছা, আচ্ছা, কইয়া কিতা করতায়? আগেও কিতা কিতি ইনজেকশন দিয়া আমার আব্বারে কিতা করিয়া রাখিছো। ইখানতা কইও না রে গো মাই, ইখানতা কইও না। অউ যে তিন পরগনার মাঝে কও চাই, আর কুনু ডাক্তার আছইন নি, মানর ডাক্তার? ও আমি তুমার চাচা এক পশু ডাক্তার আছি, আমি আছি দেখিয়া তুমার বাপর জবান আছিল না। আমি পয়লা ইনজেকশন মারছি, মারার বাদে গরুর লাখান হাম্বা হাম্বা করছে, বাদর ইনজেকশন মারার বাদে ছাগলর লাখান মে মে করছে, এর বাদর ইনজেকশন মারার বাদে, তাও তো আমি মারছি না, অউ আমার হালায় মারছে কম্পিউটারে, মারিয়া অতা অইছে, আর না অইলে তো ঠিক অই যিতো কও চাই। আচ্ছা, সমস্যা না, চিন্তা করিও না, অতখান যখন অইছে উন্নতি, বাকি বাজু অইবো সমস্যা। ইনজেকশন আরেকগু মারি দিমু, মারি দিলে জাগাত যাইবো গি আশা করি। ইতা আমি বুঝি না রে বা চাচা, আমার আব্বার এমনি এমনিতেও উন্নতি অর না, অবনতি অর। এমনিতেও কিতা কিতি ইনজেকশন দিয়া আমার বাপরে কইতে গেলে পাগল বানাইয়া রাখি দিছো। আমি আর আমার আম্মায় সামালও দিতাম পাররাম না। চিন্তা করিও না, ইনো অবনতি অর না, উন্নতি অর। আর তুমরা তো শুয়ারতে পারতায় নায়, তানরে যে আমি বোল্ডারিং 32 খেছি, একবারে জাগা মতো, অয় আইতা নাইলে যাইতা। কিতা কই দাদা? তোর যা চিন্তা করো, বাসা, তাই যে বালা কাম করছো না, মানে উদ্ধার করে দিছো, চিন্তা করো। ইতা আমি বুঝি না রে বা চাচা, তুমি আমার লগে আও, আমার আব্বারে বালা করি দেও। ও হুনো বা সোনা, এল তো আমি লগে কিলা যাইমু গো মাই, আমার আরো রুগী ধরা আছইন না। ইতা আমি জানি না, অখন তুমি আমার লগে যাওয়া লাগবো, আও। অখন কিলা যাইবা, ইবাদি যে ছাগলর বাইচ্চা দুধ খার না, এগুলো খাওয়াইতে অইবো না নি? ওই, ওই, ভাত তো ভালাই না, বাদে যাইও, আগে আও, আমার আব্বারে বালা করি দেও। ছাগলর কুটুমুটি বাইচ্চা গো মাই, দেখো, দে নাও। আইতা কইছি আইও। কি আর এক মুসিবতো পড়লাম না, না, তারা অইলো বিকালে যাইতা এখন আমি। না, বিকালে না, অখন যাওয়া লাগবো। আমার আব্বারে ঠিক করি দেও। ও, হুনো, আমি কিলা ঠিক করি দিমু গো? আমি জানি না, আমার আব্বা আগে যেলা আছলা অলা বানাইয়া দেও। ও, ঠিক। চাচারে মাততে দেও না। কইতে দেও, তে আমার কথাখান হুনো। তে তুমি যে রেস আরম্ভ করলায়, বুঝছো না নি? ভাই গো, ভাই, দেশর ট্রেন মনে অত রেস না, তার রেস আরম্ভ অই যায়। আমি কিতা চাইলে পারমু নি তুমার বাপরে ঠিক করতাম? পারবায়, আও। কিন্তু আমার কুনু আত আছে নি, কও চাই? ই ফুরির দৃঢ় বিশ্বাস আছে তো, আমি কইছি আও, আমরা গিয়া দেখি আই। দেখি আই, অনু কইলে ছাগলর বাইচ্চা দুধ খার না, ইবাদি যে, ও যে সবরুনর মাঝে গরু ডাই, গরু ডাই, বুঝে দিদা দেওয়া থাকবো। আচ্ছা, বাদে, বাদে তো ভাই আও, আইতা কইছি আইও। কিতা করবা, আচ্ছা, কিতা, আচ্ছা, যাও, আইয়ার, যাও, যাও, আইয়ার, আইয়ার। যাও, আগে, আগে। চিন্তা করে, এই লইয়া তিন বিলম্বনার যে ভরমু হাল্লা, এগুলো কিতা করবা? আও তে। আইয়ার, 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 আইয়ার। 12টা বাজাইয়া থইছইন যে, বোল্ডারিং 32 মারছইন, যাই, বোল্ডারিং, যাও ভাই, যাও, যাও, শুট মারো, এমনি লালি, চিন্তা করো। আল্লাহ গো, এ কিতা অইলো গো? অখন এ বেটারে লইয়া আমি কিতা করতাম গো? হায় আল্লাহ গো, এ কিতা অইলো গো? অখন আমি কিতা করতাম গো? আমার কপাল পুড়া গেল গো। আও, আও, আও। হায় আল্লাহ, অখন আমি কিতা করতাম? এ কিতা অইলো? ও ভাবি, কান্দা কান্দা বাদ দেও তে, কিতা অইছে, কিতা ব্যাপার, কিতা অইছে, আমারে খুলিয়া কও। আর কিতা কইতাম ভাইসাব, অখন আর কিচ্ছু কওয়ার বাকি রইছে নি? আপনে যে কিতা ইনজেকশন দিলা, অখন তাইন হুরুতার লাখান স্কুলো যাইতা বায়না ধরইন, এরপরে তাইন আম গাছো উঠি যাইন, অতা গাছো উঠি যাইন ফালাই ফালাইয়া, হুরুতার লাখান খেলাধুলা করইন, অখন আমি কিতা করতাম তানরে লইয়া? দেখছো নি গো দাদি, আমরার অউ ঔষধে কাম করের। আগর লাখান তো তাইন আর গরু ছাগলর লাখান ডারা না, অখন খালি তুমার আম গাছো উঠরা, ফরাত যারা, দেখছো? শিক্ষা জাতির মেরুদণ্ড। আমার দাদা আবার তুমার স্কুলো যারা। এ কম্পিউটারর বাইচ্চা, মুখ বন্ধ কর। আমরা আছি আমরার জ্বালাত, আর তোর মনো রং লাগে। ওগো, আমারে কম্পিউটার কইও না, আমারও তো একটা সম্মান আছে, আমারও তো একটা নামডাক আছে। আমারে পিডিএস কও। আর পিডিএস র মানে কিতা বুঝো নি? পশু ডাক্তারর সহকারী। ওই যে, তুমি পিডিএস বানাইও না, পিডিএস। দেখো চাইন, আমার একটা মান সম্মান আছে না? আরে সম্মানীর ঘরর সম্মানী, জুতা বন্ধ করতে কইছে। কিন্তু প্রথম আমারে কইছে তুমার ওটা পশু ডাক্তার না কিতা। চিন্তা করো, বাসু না, মাথাখান গরম করিলায়। চাচি, ও চাচি, আমি স্কুলো যাইরাম গিয়া। ওই দেখছো নি, তাইন আমারে চাচি ডাকরা। ও রে চাচি, আমি স্কুলো যাইরাম গিয়া, হ্যাঁ? এই, ইটা কিতা অবস্থা, হ্যাঁ? এ বড় চাচা, অখন আপনে আমারে আটকাউক্কা না, কারণ অখন স্কুলর সময় গেছে গি, আমি অখন স্কুলো যাইতাম গিয়া, হ্যাঁ? ওই দেখইন ভাইসাব, আইজ কয়েকদিন ধরি তাইন অতা কররা, আর কত সহ্য করতাম? আপনে কুনু একটা ব্যবস্থা করউক্কা। আপনারে আমি আগে কইছি না নি, অখন দেখউক্কা নিজর চউখে। আমারে চাচি ডাকরা, আমার আম্মারে চাচি ডাকরা। অইছে গো মাই, তুমার ফার্মেসি খান থুড়া বন্ধ করো, আমি তো দেখিয়ার, তার তো অবস্থা আসলে, আসলেও তারে বয়স দিয়া লাগাল পাইছে না নি রে, ইনজেকশন এগু বাদে এগু যে দিছি, বদলিছে না নি কুনু? বদলিছে, বদলিছে। ওগো ভাবি, তুমি পয়লা যেদিন কও চাই আমারে ফটো বেরিয়া ধরলায়, তার জবান আছিল নি কুনু? জবান তো আছিল না। ইনজেকশন দেওয়ার বাদে গরুর লাখান ডাকিছে, এর বাদে আবার ছাগলর লাখান ডাকিছে, আবার তুমি তাইন অউ যে আমরার ফটোর মাঝে কুদাইয়া গিয়া ধরলায় কও চাই, ধরার বাদে গলা বা ইনজেকশন এগু দিলাম, দেওয়ার বাদে অউ যে অউ কাণ্ড খান অখন করের, অসুবিধা নাই, তা বয়স হন দিয়ে পাইছে, বদলের না নি কুনু ইনজেকশন দেওয়ার লগে লগে। ঔষধে তো মিছা মাতার কথা নায়, অতটা ইনজেকশন লাগার কথা আছিল না। আমার কত টেকা লস কও চাই, পয়সা দিছে নি 100 টেকা, আইজ অতটা দিন থাকি যে ইনজেকশন এগু বাদে এগু, এগু বাদে এগু মারিয়া। রাখইন আপনার টেকা, আপনে আছইন আপনার টেকা লইয়া, আপনার কম্পাউন্ডাররে হেদিন কো দুইয়ালি ডিম দিছি, আর বাকি টেকা তো দিলাইলাম না যদি মুরগিয়ে ডিম দিত। ও দাদা, দুইয়ালির মাঝে বা আমি চাইরটা বাদও পাইছি, তাইলে দিলা কিতা? গুলা ডিম দিলাইছইন নি? ওই তো, তার লাগি গুলা। কিবা এখন তো কইরা। ও চাচাজি, আপনারা ইনো দরবার করইন কিতার লাগি? হ্যাঁ? আমার স্কুলর দেরি অই যার গি, আমি যাইগি স্কুলো আমার। এ, ধ্যাৎ, ধ্যাৎ, ধ্যাৎ। চিন্তা করো বা সোনা, আমারে কয় চাচা, চিন্তা করো, ছি, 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 ছি। ইগু কিতা বে? এই, ছি, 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 আঙ্গুল ছুঁয়া কিতার লাগি বা? তোর এই, ইগু তোর বউ, ইগু, আর ইগু তোর ফুড়ি বে। আমি তো, এ রে, ভাবি, ইতা অত বারা মাতিয়া লাভ নাই। ইগুর ইঞ্জেকশন দেওয়া লাগবো, ইঞ্জেকশন না দিলে ইতা তাই ঠিক অইতো নায়। এই এক কাম কর, ইঞ্জেকশন ওগু বার কর, ইঞ্জেকশন বার কর। করাম কিতা, বোল্ডারিং ওটা বার করিতাম নি? আবার ফিরতি বোল্ডারিং করছ, শট মারি দিমু, চিন্তা করো বা শুনা, আবার বোল্ডারিং। ও তো দোয়াইয়ে কাম করের গো মাই, কাম যদি করতো না, কও চাই, বদলিল নি অনে, কও চাই, ইঞ্জেকশন দিলে ঠিক অই যিবো। ও বাদে, ও বাদে, ও বাদে। চাচি, আমি যাইগি। বড় চাচি, আমি স্কুলো যাইগি, আমার দেরি অই যায়। এই, এই নৌবা, এই ধর, ওগুরে ফালা মারি ধর। ইঞ্জেকশন না মারলে অইতো নায়। ধর, সারাই ধর, এই, এই ধর, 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 লড়াচড়া করিস না, লড়াচড়া করিস। এ রে। চাচাজি, আমি ডরাই। ডরাও নি? না, ডরাইও না, ডরাইও না। ইঞ্জেকশন দিলাইলে তোমার সব ঠিক অইবো। কোলে কোলে মারি দিবা আমার দাদায়। ও, চাচা, আমি ডরাই। এই লাঠিগু ধর, তাই গো। লাঠিগু ধর, ডরাইও না। আমি ডরাই, আমি ডরাই। তুতা কান বন্ধ কর, আমি তুতা বাই ইঞ্জেকশন মারি দিমু, তুতা বাই ইঞ্জেকশন। ও, অইছে। পাড়া মারি ধরিস, পাড়া মারি ধরিস। আজ তো ভাত বন্ধ। এই, আল্লাহ, এই, এই, মারি ফালাই দিব, চিন্তা করো, বাট, অস্ত তো ডরটা। ধরিও, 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 পাড়া মারি ধরিও। ওরা মনো দিতা না, পিছে দি দিতা বা। না, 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 অন্য মারি দিও, অন্য মারি দিও, হেদিন গলা বাই দিছত না নি কোনো। অইবো, অইবো। ওই, ওই, ওই। এইয়া, এইয়া রে। শাবাশ রে, শাবাশ, কান্দে না, কান্দে না। শেষ, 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 শেষ। ওই আরে রে, এলকু আমরা যাইগি, বুঝছো নি? আন্টি, কই বাতু? ওই সবর করো না কেনে, সবর করো না কেনে, তোমারও তো উড়া উড়া লাগলো কেনে। ওই বা, ঘরো লইয়া যাও, ঘরো লইয়া যাও, তারে দড়ি বান্ধি দাও। করাম গো, আরো ডিমে কোদালে মিলবো নি? ঘরো আগে সুস্থ হোক আমার আব্বা। কি বুঝিস? আমি তো চিন্তা করছি, কেউ তো ঠিক মতো দেখতে বেগর তল থাকি বার করি দিলাম। তল থাকি কি বুঝিস? আগর ওটা। ফুন্নাউকে আবার দিছত নি? আমি কিতা করতাম, আমি গুছার আর আছে। তুমি আমারে ছাড়িয়া যাইও না। তুমি ছাড়লে আমার কিতা অইবো? না, কে তুমি? তুমি আমারে ছাড়ো, ছাড়ো। ইয়াল্লা, ইতা করো না, চাও কোন কে আপনে? কে, কে, দেখি তুমি উপায়। তুমি চিন্তা না, তুমি কই যাও? আমার কই যাও, তুমি কই যাও? ইয়াল্লা, আমি আজ যুবতী মেয়ে, আপনে আমারে ইলাখান দরদা কিতার লাগি? তুমি ছাড়িয়া যাইও না। ও মিয়া, তোমার লজ্জা শরম কিচ্ছু নাই? আমি উপযুক্ত একটা মেয়ে, আমার পাও ধরি টানাটানি কররা রাস্তার মধ্যে। এ রে, ইতা তুমি কিতা কও, হি? তুমি ওই আমার কথা নায় বাদ দেও। ওই যে আমরা ঘরো যে চাইরগু হুরুতার কথা, হুরুতার কথা তো তুমি একবার মনো করতায় না নি। তোমার এমন কিতা অইলো কও চাই? তুমি আমারে থইয়া যারায় গি, আমরা বাইচ্চাইন্তরে থইয়া যারায় গি। তুমি গেলে গি আমার কিতা অইবো কও চাই? তুমি কে? আমি তোমারে চিনি না। আবার কও তুমি আমার জামাই, আমার বাচ্চা আরো চাইরগু। আমি ইয়াং বয়সর মেয়ে, আপনে আমারে কিতা কইরা ইতা? তুমি ইতা কিতা কইরায়? তুমি সব ভুলি গেছো, তুমি আমারে ভুলি গেছো, কিতা তোমার বাচ্চা ভুলতাম? কাচ্চা আছে, তুমি ভুলি গেছো। রাস্তাঘাটে মানষে দেখরা, আমার একটা শরম আছে, মান সম্মান নাই নি। তোমার কিতা অইছে রে গো? আমার তুমি ইতা কিতা কও? দেখি আমার আত ছাড়ো চাইন। তুমি যাইও না রে গো, আমারে থইয়া যাইও না। তুমি আমার বাচ্চা আমারে থইয়া যাইও না রে গো তুমি। আমি অখন বিয়া শাদির বয়স, আমি বিয়া শাদি করাম। তুমি কিতা কও? তুমি আমারে ছাড়ো। আমি অখন বিয়া শাদি কইতাম। আমার কথা হুনো, তুমি যাইও না, তোমারে যাইতে দিতাম না আমি, তুমি যাইও না। না, দেখি তুমি আমারে ছাড়ো, ইয়াল্লা, মানষে দেখরা, শরম একটা জিনিস আছে না নি? তোমারে আমি চিনি না কে? এই, এই, তুমি আমারে ছাড়ো, কে? ছি, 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 ছি। এই, এই বেটা, তুই কিগুর ফুয়া রে? কিগুর ফুয়া? কেমন জান আপনারা? উপযুক্ত ফুড়ি, ও যে কার না কার ফুড়ি, ইগুর পাও ধরিয়া টানাটানি করতে কিতা লাগি চিন্তা করো বা। আবার আমার তিন চাইরগু বাচ্চা আছে, তিন চাইরগু বাচ্চা বলে আমার। ছি, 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 ছি। এই, কিতা হুনতাম, কিতা হুনতাম বেটা? আমার নিজর চউখে দেখলাম, ও দাদা, অখন যদি আমরা আইতাম না, তাইলে কুন ঘটনা ঘটলো নে? কি অয়? এরা আমার কথা হুনউক্কা। চিনছইন নি, চিনছইন নি? ও হুনো বা শুনা, কানো চিন পাইতাম, কার ফুড়ি ইগু? আরে, এই আমার বউ আছিল। আপনার কাছে যে লইয়া আইছলাম ট্রিটমেন্টর লাগি, আপনে যে ট্রিটমেন্ট করিয়া দিছলা, ইনজেকশন দিয়া দিছলা। ই কিতা কইবে? তোর বেটি অগু নি? ও তো ইগুরে তো আমারে লইয়া, আমার কাছে লইয়া আইছলে, তুই হাছা কথা, ইনজেকশন মারছলাম। এই, অগুরে কিতা বয়স দিয়ে ফাইল না কিতা? মনো কয় লাগের তো মোলা। এই, তোর তো হুরুতা তো চাইরগু না নি? এলকু কিতা অইছে তে, কিতা সমস্যা? ও, অনু তো সব সমস্যা। আপনে ভুলি গেছইন নি? আমার বউরে লইয়া গেছলাম নি আপনার কাছে আইজ 6 মাস আগে। আপনে কিতা এমন ইনজেকশন দিয়া দিলা, এখন আস্তে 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 আমারে ভুলি যার, আমার বাইচ্চাইন ভুলি যার, এখন কর বাড়িয়ে যাইতো কি, এখন বুলে বিয়া করতো। এখন আমি কুন মুসিবতো পড়ছি রে বাবা আমার। ও বেটা, কান্দিস না তে, কান্দা বাদ দে। আমি আবার মানষর কান্দা দেখতাম পারি না, মানষর কান্দা দেখলে আমার দিল গলি যায় গিয়া। আমারে বুঝাইয়া ক, কিতা সমস্যা অইছে? ও দাদা, বিষয় বুঝছো না নি? ইনো তো মনো কয় বয়স দিয়া লাগাল পাইছে। আমি তো করাম বোল্ডারিং 32 দিলাইতাম না কিতা? ঠান্ডা! চিন্তা করো বা শুনা, হে আছে বোল্ডারিং 32 লইয়া, আমি আছি আমার চিন্তায়। বেটিগুর কিতা অইছে, কিতা না, না বুঝার আগে তুই বোল্ডারিং 32 দিলাইতে। তোরে একদিন না করছি না নি বোল্ডারিং 32-র কথা কইতে না? ও বেটা, চিন্তা করিস না রে বাবা, চাচা তো আছি না নি, ইনজেকশন দিয়া তো অইলা অওয়ার কথা নায়। আমার তো দোয়াইয়ে তো মিছা মাতে না, আমার ইনজেকশনে তো বেইমানি করে না। ই এলাকার মাঝে, ই গাঁওর মাঝে আর কুনু ডাক্তার আছইন নি? অউ তোর চাচা একমাত্র পশু ডাক্তার, তাইন আছইন। যত খানো যত গরুরে দিছি, যত ছাগলরে দিছি, কুনু খানো তো দাইয়ে বেইমানি মাতিছে না, ইলা তো উল্টা পাল্টা অওয়ার কথা নায়। আচ্ছা, সমস্যা নাই, এই এক কাম কর, কম্পাউন্ডারর কম্পাউন্ডার, ইঞ্জেকশন আরেগু দেওয়া লাগবো, যেখান বুঝার বুঝিলিছি। চাচা, ইঞ্জেকশন আরেগু দিমু, দিলে আশা করি ঠিক অইযিবো। থুড়া ফুরসত দে চাচারে, মাথাখান গরম করিস না রে বাবা, কান্দা রান্দা করিস না। এরে হুনুক্কা, ইতা আমি বুঝি না। আমার বউ, আমার হুরুতা, আমার আগে যিলা রাখা, আমার কি সুন্দর সংসার আছিল। আপনার ইঞ্জেকশনর কারণে আজকে আমার বউয়ে আমারে ফালাইয়া যারগি, আমার বাইচ্চাইন্তরে ফালাইয়া যারগি, আমি ইতা বুঝি না। আমার বউরে আপনে মানুষ করি দিতে অইবো, আবার আগর লাখান করিয়া দিতে অইবো। হায় রে, আমার কিতা অইবো রে, আমার বউ। দেখইন তান চাচা, তাইন আমারে কইরা তাইন বুলে আমার জামাই, আমার এখনো বিয়া শাদি অইছে না। আর বাবার কইরা তান চাইরটা বাইচ্চা আছে, আমার বুলে চাইরটা বাইচ্চা। রাস্তাঘাটে খালি আগলা আগলি করইন। আমার একটা মান সম্মান আছে না, আমি অখন বিয়ার বয়স। ও চাচা, অউ দেখইন চাইন, অউ দেখইন চাইন, এই অতটা দিনর আমার সংসার, হায় রে, আমার কি ভালোবাসার সংসার আছে। ও অখন কিতা মাতে দেখরানি, আমারে চিনে না, আমার হুরুতারে চিনে না। তুতাখান বন্ধ করো না, তে বন্ধ করো না, যে আরম্ভ করিলায়। ও বউ, বউ। বউ বউ কইস না, বউ বউ কইস না। ও বেটি, এরে, হাছা আছি গো মাই, তুমি তার বেটি, তুমি তার বউ, তুমার তার চাইরগু হুরুতা আছইন। ইতা ঠিক আছে, ঘটনা হাছা, তুমি তার লগে যাও গিয়া, তার লগে যাও গি। ইতা কিতা কইন চাচা, আপনার মাথা নষ্ট অইছে নি? কেউ আমার জামাই, আর কেউ আমার বাইচ্চা। ও বউ। ইতা কিতা কয়? আপনার মাথা নষ্ট অই গেছে। আমি যাইরাম গি, আমার আম্মা কিবা চিন্তা করতা আমার লাগি। আমার বউ যার গি, আমার বউ যার। যা বেটা, যা, সমস্যা নাই, আমার লই যাইস। ও ভাই, এই, ও ভাই, তুই বা কানো যাইতে রে? যাও, তারা নু যারা গি। তারা ডাক্তার দি, এই, আচ্ছা, আচ্ছা, কোথায়? এই বেটিরে কিতা ইঞ্জেকশন দিছলে? ইঞ্জেকশন কুনগু দিছলে? ইঞ্জেকশন কুনটা দিছলাম বা? আমার তো মনো নাই। মনো নাই, মনো নাই, চিন্তা করো বা শুনা। অউ যে দেখলে নি গাউর মাঝে হাবু বুলি যে দিলা, বয়সন যে লাগাল পাইছি, অউ ইঞ্জেকশন দেবু, অগুতা যদি ছিনিয়া রাখতে, আইজ তো আমি কোটিপতি অই যাই, আমার কত দাম বাড়লো নে, আমি ভাইরাল অই গেলাম নে। মানে, মানে আর কিতা ছাড়া নি কিতা, তুমি অখন জুয়ান অই যাইতায়? আমি কিবা জুয়ান অইলে, আমার কিবা মনে মনে একবার আসলো, হাবু বুলি যখন জুয়ান অইতা, বয়সন যে লাগাল ও দাদা, আমি নু গিয়া দাদিরে সবতা কইমু বাড়ি। এমনে মানমু না নি, নাকর জ্বালা উলা ছুটাই, উসি তো আখরো বাটুটা। দাদিরে কইতায় কিতা, অউ যদি ইঞ্জেকশন অগু ছিনিয়া রাখতে, আইজ কত কামো লাগে। বুড়া মানুষ যত আছইন, হাবু বুলি যে এগু এগু ইঞ্জেকশন দিলা, মানে জুয়ান অই গেলা, মানে বুঝবায় তো নি, ও, কত জুয়ান অই, নিজর খান খুব বুঝা বুঝো। আমি এদিনকু ডিমে খালি খাইলিছিলাম, আমারে বাড়িত নিয়া মারছিলা, কিতার লাগি মারছিলা? বইদা তুই খাইতে কিতা লাগি? তুই বইদা খাইতে কিতা লাগি? তোর কিতা দরকার কছাই? তুই যে জুয়ান মানুষ, তোর তনু তো নাই আছে। আমরার দরকার বইদা উদা খাইতাম, আস্তা দিন ওবা ওবা চিকিৎসা উকিৎসা করতাম। চিন্তা করো বা শুনা, আল্লাহ চুতা বন্ধ করো, করিয়াও ঠিক করি মনো কর, বইদার দরকার অইলে আরো দুই আলি খাওয়াইমু দাদায়। ইঞ্জেকশন দেবো, ও, ইঞ্জেকশন দেবো, ওগুতা তুকাইয়া বার কর। তা বাড়িত গিয়া। বাড়িত গিয়া বুলে, বাড়িত গিয়া বুলে, তুমি কোন কাম কাম করো আমার লাগি, কও চাই? কেনে? এদিন তো তোর দাদির লগে আমি ডেগুগুন বান্ধিয়া দিছি নানি। চুট মারমু যেমনে নানি, ও বারে ফালাই, ইটা তো তোর দাদির কাম, আমার কাম তুই কোন কাম করবি? তোরে দিয়া কি করবি? ও, আ, হ্রস্ব ই, দীর্ঘ ই, হ্রস্ব উ, সন্দুক্ষ তে ওস্তাদ, দীর্ঘ উ তে অলকপি, না, কিতা, সন্দুক্ষ তে অলকপি, সন্দুক্ষ তে উড়না, ক, খ, গ, ঘ, উম, চ, ছ। দূর, অখন ইয়ে পড়ি। A, B, C, D, E, F, G, H। পড়তে পড়তে ভালা লাগে না। ও মাই, অনো কত কথা বলে কন্যা, কত করে কাজ, কমলা কলা কলস কত আঁকছে বসে আজ। ও মাই, ও মাই, তুই কলস আঁকি লইছে। ও সুন্দর লেখা। এ বেটা, দেখি গরুর গাড়ি লইয়া কানো যায়, গাঁয়ের পথে গরুর গাড়ি গড়গড়িয়ে যায়। গলা ছেড়ে গাড়ুয়ান ভাই বাওয়াইয়া গান গায়। B, C। ও বা দাদা, তুমি এনো কিতা করো? এই, তুই আমারে দাদা কস কিতারে? হ্যাঁ? আমি এনো কিতা করি? দেখো তো আমি স্কুলো আইছি, স্কুলো আইয়া লেখাপড়া করতাম। ইনো আবার কিওর স্কুল? ইনো তো তুমি জঙ্গলর মাঝে বইয়া পড়ো। ইনো তো স্কুল ইখান তুমি দেখলায় না নি? আর আমারে দাদা কইলে কেনে রে? হ্যাঁ? আমি তোর লাখান হুরু অইছি না নি? আমি তোর লগে খেলাইমু। দেখবে নে। আমারে তুই খেলাত নিস, কেমন? তুমি অইলে গিয়া বুড়া মানুষ। আমি যদি তুমারে খেলাত নিম, তে মানষে দেখিয়া কিতা কইবো? ইস, আমি তো তোর লাখান হুরুতা মানুষ। আমারে বুড়া কস কেনে? হ্যাঁ? আমি তোর লগে কতটা ও কপি খেলাইমু, এরপর ডাঙ্গুটি খেলাইমু, হ্যাঁ? আর ডান্ডা বেড়ি খেলাইমু। তোর লগে আমি সব সময় থাকমু। তোরে আমি আমার বন্ধু বানাইমু, বুঝছস নি? অইছে, আমি অখন যাইগি, আমার আর সময় নষ্ট করিয়া কুনু লাভ নাই। আমার আম্মায় বাদে আমার পুরো পাছা লাল করে দেবে। যাই। ভাই, ভাই, আমারে একটু তুলস না নে। তোমার ভাই মরে গেলাম। এই, এ বন্ধু, কই যাইতে? আমি আমার গিয়লরে বাঁচাইয়া এই, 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 বন্ধু, এ বন্ধু। ও না, না। আমার জন্য না কেন বে? দূর। গেল গিয়া। এই রে। এরে, তোমারে আছাও আমি বালা পাই। তুমি কিতা আছাও আমারে বিয়া করবায় নি? আমি কিন্তু তোমার লাগি পাগল। এরে গো সোনা, লায়লা যদি মামুনরে বিয়া করতে পারে, আমি কেনে তোমারে পারতাম না? আছা কথা কইরায় নি? আমার তো বিশ্বাস অর না। ইয়াল্লা গো সোনা, আমি কিতা মিছা মাতলাম? তুমি যদি আমারে বিয়া করো না, তে আমার মরণ ছাড়া আর কিতা আছে? কও। এরে গো সোনা, তোমারে আমি যেহেতু কথা দিলাইছি, তে তোমারে আমি নিমু। আর মরলে দুইজন একলগে মরমু, আর বাঁচলে দুইজন একলগে বাঁচমু। আমি যাই গিয়া, আম্মায় নু আবার মাতবা, লেট অই যারু। দূর গো সোনা, আর কিতা সময় বউ না নে। না, যাই গি দে না। আচ্ছা, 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 এনো কিতা? আমার বউর লগে কিতা এনো? ও মিয়া, তোমার বাড়ি কেনো? ওই, আমার বউর লগে কিতা কেনো না ফিটিস ফাটিস? তুমি আবার কোন দিনর আমার জামাই? কি? ও বউ, তুমি এগুলো কি, তুমি আমারে চিনো না? না, আমি তো তুমি চিনি এ বেটার লগে কিতা বইয়া মাতো? ও মিয়া। তাইন আপনার বউ ইতা দিতা কেনে? কয়দিন পরে আমরা বিয়া করতাম, ইতা কিতা কইন আপনে? আন্তাজি মাতইন না কিতা? এই বেটা, এই, ইতা কিতা মাত মাতস বে, হি? ই আমার বউরে কস বিয়া করতে, হি? তুই জানোস নি? এই যে আমার বউ, আমার ঘরো আরো চাইরটা বাইচ্চা আছে, হি? তুই এই চাইর বাইচ্চার মারে লইয়া উঠে কস বেটা তুই বিয়া করতে, হি? কত বড় বেয়াদব, হি? ইতা কিতা কও বা চাচা? তুমি আমার জামাই অইতা কেনে? তানরে আমি বালা পাই, তাইনও আমারে বালা পাইন। আমরা কদিন পরে বিয়া করতাম, তুমি তো আন্তাজি মাতলে অইবো নি? কোন দিনর জামাই তুমি আমার? ও বউ, ইতা কিতা হুনাইলা তুমি, হি? ও আমারে তুমি ভুলি গেলা, হি? 17টা বছর আমরা একলগে আছলাম, একলগে সংসার করছি, চাইরগু হুরুতা আমরারে আল্লায় দিছইন। অতাও তুমি ভুলি গেলা গি, হি? আইজ আমারে কইরায় তুমি, জামাইরে কইরায় তুমি চাচা। ই আল্লায়, ইয়া কুন বিপদো পড়লাম, কুন ঔষধ দিল রে আল্লার, আল্লার ডাক্তরে রে। ও চাচা, তুমি কিতা আন্তাজি মাত মাতো, হে? আমরা তো সময় ধরে গপ করলাম, কি আরামর গপ, রসর গপ, তুমি ইয়া কিতা লাগি ইনো বেড়া লাগাইছো? আর তোমার কুন দিনর বউ, হে? আন্তাজি কিতা লাগি মাতো? যাওগি তুমি অন থাকি, যাওগি হরো। তাইন যদি অস্বীকার কররা, তে তুমি কিওর জামাই তান? আর আন্তাজি কিতা লাগি মাতরায়? এই বেটা, সরাই এলো গাল ফাটাই ফালাই দিমু। আমার বউয়ে, আমার বউয়ে আমারে চিনে না, তুই আমার আতাআতি করবায় না, চাচা। এই, এই ফুয়া, তুই কিগু রে? এই, আতাআতি করবায় না। তুই কিগু রে? তুই চিনস নি? তুই আমার বউরে লইয়া দেখি চাস। তুই আমার বউরে লইয়া বিয়া করি তুই কি চাস? বেটা, পরকিয়া করস। আতাআতি করবায় না, চাচা, কইলাম ও। তোমারে সম্মান দিলাম, সম্মান দিয়া মাতলাম। কিতা সম্মান দিতাম রে? এই, কিতা সম্মান দিতাম? আল্লাহ গো, 100 বার কইছি, 100 বার কইছি। অখানতা ঝাড়ু দিতো, ঝাড়ু দিতো, ঝাড়ু দিতো, তেউ দেয় না। অখানতা পরিষ্কার করে না। আস্তা দিন আছে খালি খেরর টুকরি লইয়া। 100 বার হুড়ি, তেউ আর ও চাচি। বারবার বাধা অইছে। চাচি গো, আমি যে বড় অইছি, ইখান তুমি চউখে দেখরায় না নি? আমার অখন বিয়ার বয়স অইগেছে, আমারে একখান বিয়া করাও। ও আল্লাহ গো, এ কুন গজব আইলো আমার উপরে, ইতা কিতা হুনি আমি? ও আম্মা, আব্বা ইতা কিতা কইন গো? আব্বা বুলে আবার বিয়া করতা। ওই গো মাই, আমার বিয়ার বয়স অইগেছে না নি, বিয়া একখান তো আমার করাউ লাগে। ইয়াল্লা, ইতা কিতা কও? আমি নু তুমার বউ, অত বড় উপযুক্ত ফুড়ি থইয়া তুমি কইরায় আবার বিয়া করতায়। ইয়াল্লা গো চাচি, তুমি আমার আতো ধরিও না, আমার যে শরম করে, আমার শরম করে। আমি অখন উপযুক্ত ইয়াং বয়সর একটা ফুলা, আমার অখন বিয়া করার বয়স অইগেছে, অখন আমি একটা বিয়া করমু। আব্বা, তুমি ইতা কিতা কও? তুমি অখন বিয়া করতায় কেনে? ই কিতা কইলায় গো মাই, হ্যাঁ? তুমি আমারে আব্বা কইয়া যে শরম দেরায়, ইতা যদি মানষে হুনইন তে মানষে আমারে অখন কইন্যা দিবা নি, কও চাই তুমি? অখন আমার বিয়ার বয়স। ও আব্বা, তুমি কিতা আমারে চিনরায় না নি? আমি তুমার ফুড়ি। আর তুমি ইতা কিতা হালত লাগাইছো? মানষে হুনলে মানষে কিতা কইবা? ও বেটি বৃষ্টি, তোর বাপরে লইয়া অখন আবার ডাক্তরর ঘরো যাওয়া লাগবো। চলো। আমারে ডাক্তরর গেছে লইয়া যাইতায় কিতা গো চাচি? আমারে অখন বিয়া করাইতায়, তুমি কও। আরে ধরো, ধরিয়া ডাক্তরর এই, তোর বাপরে এই, এই। ও আব্বা, কই যাও? এই, আমি বিয়া করাত যাইরাম। ডাক্তার যদি অনো থাকতো না, তে তুমি তো অনো থাকলায় নে। আর আমার মনর আশা খানো পূরণ অইলো নে। আচ্ছা নি। তে তো যেমনে ব্যবস্থা করি নিতায় আমারে, যেনতা তে পারি করি। আহা, কিতা কইতায় টাটা পড়িয়া গো বা। আমার চাচি আর হুরু চাচি এরা তো মানরা না। অখন দেখি যেমনে পারি বুঝাই সুঝাইয়া তো তুমারে নিতাম অইবো। না মানলে আমরা যাইমুগি ফালাইয়া। ফালাইয়া যাইতায় নি, যাইমু নে। এর পরে তো আমার বুকুর মাঝে খালি দিনে রাইতে ঢেউ খেলের। না, ঢেউ খেলতো না, যেমনে ঢেউ খেলে না, অমনে ব্যবস্থা করো। আহা, তুমারে মাত কথা খান, আমি রাইত ঘুমাইলে স্বপ্নে দেখ, এছাড়া আমার আর উপায় নাই, বুঝছো নি? আহা, যা সুন্দর চান মুখ খান আমি কিলা যে আমি পাইতাম। আমিও তো আপনারে ভুলতে পারি না, এত সুন্দর চেহারা আপনার। আহ, আর কইও না, সোনাউল্লার জাগাত নাই অখন, বুঝছো নি? তুমারে যত সহজে কান্দাত পাইমু, ইখান জীবনেও ভাবতাম পারছি না। যত তাড়াতাড়ি পারইন আপনার বাড়ির ছোট চাচি আর বড় চাচিরে বুঝাইয়া আমারে নেওয়ার ব্যবস্থা করো। ও টাটা বড়দি, আমার চাচি আর ও হুরু চাচি, ইতারে আমি কুনু প্রকারে বাইল বিত্তা করিয়া লাইনো ফালাইতাম পারতাম না। আর যেতা অয়, যেতা অয়, কপালো যেতা আছে, তুমারে লইয়া আমি জিবায় ডুব দেই দিলাইমু। আমিও তো অখান কইরাম, বাড়িত যেমনে মানানি যায় মানাইলাম, যদি মানইন না, তে তুমি আর আমি মিলিয়া চম্পট মারি দিমু কুনু বায় দিয়া। বাড়িত যাইতায় না নি? অত সময় থাকে। ও, হুনো বা, হুনো, বাড়িত যাইতে। ও চাচাই, ও আমার ইঞ্জেকশনর পাওয়ার, ইঞ্জেকশনর ক্ষমতা দেখরে নি? আল্লাহ, ইগু কিতা করছো? ইঞ্জেকশন টুকাইয়া পাইছো তুমি? ও দাদা, তুমার ইঞ্জেকশনর পাওয়ার নায় বা। ইগুন আমি বোল্ডারিং 32 খেচ্ছি বা। বোল্ডারিং 32। দেখি, যাই, যাই। আহা, হায় রে হায়, হায় রে হায়, ও চা, ও চা। বয়স দিয়ে কিতা না করতো পারে। দুইওগু মানু। 80 থাকি যেমন 20ও আনিয়া ফালাই দিলাম নাকি? এই, নাতি, আমারও তো খাইশ লাগের। ইয়ার ইঞ্জেকশন কিগু দিছলে মনো অইছে না নি তোর? খাইশ লাগের বলতে বুঝলাম না, আর কিতার ইঞ্জেকশন? যেমনে মারমু না নি, তাইন হকলতা বুঝইন, আনিলে কুনতাও বুঝইন না। ও চাচাই, ও যে বুড়া কালো, চাচাই। তো নন্দী বিরিঙ্গি করের, বয়স দিয়ে কিতাটা করতো পারে, অখান কইয়ার ইঞ্জেকশন। তারা রঙ্গি বেললে করলে তুমার কিতা? অইতাম নাকি বাড়ির দাদি টাইম? আল্লাহ যাই রে, ইগুন লইয়া আরেক মুসিবত। ইঞ্জেকশন কিগু দিছো তো, ওগু বার কর, ওগু বার কর, ওগু দরকার আমার, দরকার। আরে মাত এখান কইবা, আর বাঁচি যিবা চিন্তা। কিতা কইতাম ভাই, ইঞ্জেকশনর তো আমি পাইছি যেটা ওটা মারি দিছি। কিগু পাইছো তার, কিগু মারছো? ও বেগর ভিতরে যেগু টালির চিপা থুইছিলা। আল্লাহ এক ফরমান জানো আনতে ফালাইছইন। তুমারে লইয়া আমি বড় বিপদো আছি, বুঝছো? তুমারে দিয়া কুন্তা অইতো না। না, অইতো না। আল্লাহ গুলাম, ইস, ও ইঞ্জেকশনগু যদি আমি পাইতাম, হায় রে হায়। আল্লাহ, আমি মানু বুড়া অইছি রে, মন তো আর বুড়া অইছে না। ও চাচাই, ইতাও যে বুড়া কালো দেখছাই, কিলা প্রেম পিরিতি করতরা, আর হাবুগুলির ইঞ্জেকশনে কিতা করতে দেখতে নি। ইঞ্জেকশনগু পাইলে আমারও খাইশ আছলো, কইয়ার আমিও মারি দিলাম অনে। দেখোস না, মনে মনে করতে পারোস না নি। কিতা দাদা, তুমারে আমি ইঞ্জেকশন ওটা দিতাম, আর তুমি মারিতায়, আর তুমি জুয়ান অই যাইতায়, নজুয়ান অই যাইতায়। না, না, ইখান তো আমি মানতাম নায়। আমি দাদিরে গিয়া আজকে সবতা কইমু। তোর দাদির গেছে কওয়া লাগে নি? ও হুনো বা শুনা, তুই তাখান বন্ধ কর, বন্ধ করি আয়, আয়, হই যে চাই। দেখিয়া মায়া লাগে না নি গো চাই। তুই তাখান বন্ধ কর, দাদিরে হকলতা কওয়া লাগে নি? আমি তোর লগে তামা করছি, ঢং করছি, ও দোকান থাকি লেমন জুস লইয়া তুমি তা বাদ দে রে বাবা। অখন আমি যাইগি দেন, আম্মায় নু মাতামাতি করবা, বাক্কা লেট অই গেছে অখন। আর ঠিকই কইছো, আম্মায় তো গালি খাইবা, আর ভাই আমি গেলে নু আমার চাচিয়ে আর হুরু চাচি তারা নু আমার বায় বেন্দাল অইলায় রে গো। আমিও বড় বিপদো আছি, আর তুমারে পাইয়া অখন কিলা ছাড়ি দিতাম, ইখানো বুঝিয়ার না। আচ্ছা, তুমি বাড়িত যাইতায় গি? আমারও তো মনে মানের না তুমারে ছাড়িয়া যাইতাম, আম্মার ডরে তো যাওয়া লাগের আমার বাড়ি। ও বইন গো বইন, তুমি আমার সংসারটা ভাঙ্গিও না রে গো, তুমি আমার জামাই কাড়িয়া নিও না, তুমি আমার ছোট বোনের মতো। ইতা কিতা কও গো চাচি, দেখি আমার আতখান ছাড়ো চাইন। তাইন তুমার জামাই কিলাখান অইলা? তাইন আমারে বালা পাইন, আমিও তানরে বালা পাই। ও বউ। আব্বা, ইতা কিতা কইন? ও বউ, ইতা কিতা কও তুমি? ও চাচা। তুমারে আবার চিনলাম না তো। ও চাচা, চাচা, তুমি কেনে আমার কইলজাখান হুদা কররায় রে বা চাচা? আমার বউরে কেনে তুমি বিয়া করি নিরায় রে বা চাচা? কিতার লাগি রে বা ভাই, তুমি আমারে ডিস্টার্বটা কররায়? আমি বিয়া করতাম আমার বউ। চাচা রে বা, আমি তুমার পাও ধরছি, আমার বউগুতারে দিলাও রে বা চাচা, আমার বউগুতারে দিলাও। আরে, তুমি ইতা কিতা কও? তাইন তুমার বউ অইবা কিলাখান? আমি তুমার বউ তে। তুমি আমার কিওর বউ? তুমি অইলা আমার বড় চাচি, আর তাইন অইলা আমার ছোট চাচি। আমরা প্রেম করিয়া বিয়া করছি। সারা গাঁও কি কারবার লাগাইছো না, অখন সারা দোষ আমার উপরে। তে কার উপরে, তে কার উপরে কিতা কারবার লাগাইছি? আমার উপরে পড়ছে তো নি। এই কারবার কিতা করছি? কিতা কারবার করছি? তুমি গরুরে দিতা, ছাগলরে দিতা, আঁশরে দিতা, মুরুগরে দিতা, তুমি দিলাও মানষরে। মানষে কিতা, মানু বিপদো পড়িয়া আইছইন রে, আমার গাটো বিপদো পড়িয়া আইছইন, এর লাগি তো দিলাম। আচ্ছা, কথাই যত কারো যত গরুরে দিছি, ছাগলরে দিছি, কুনু খানো কুনু গরু উল্টা পাল্টা অইছে নি? না, কুনু উল্টা পাল্টা অইছে না। কুনু উনিশ বিশ অইছে নি? না। এ মানুরে দিলাম, দিয়ালে উনিশ বিশ অয় কিতার লাগি? তুই বেড়া করছস, তোরে আমি কইছি ওগু দে, তুই বোল্ডারিং করছিস কিতার লাগি? বোল্ডারিং গু আমার সামনে আইও, আমি ওগু দিমু না নি। চিন্তা করো, আসলে বোল্ডারিং করছিস, তুই তাখান সাফ করি দাও। যাও, হরো। ছাড়ো, ছাড়ো, তুমি ছাড়ো, তুমি ছাড়ো। এই রাখো, রাখো, রাখো। আমার বোল্ডারিং করছিস। এই রাখো, রাখো। আমার বউরে লইয়া যার কি বেটা? আমার বউরে লইয়া যার। তুমি ছাড়ো, তুমি আমার ও বউ, তুমি এই, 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 হে রে, হে রে, হে রে, ও বাবা, ও বাবা, ও বাবা। খারাপ। ও বাবে, টানাটানি করিও না। কিতা আরম্ভ অইছে? কার বউ কেগুনের, কিতা কেগুন? কিতা ইঞ্জেকশন দিছইন? কিতা ইঞ্জেকশন দিছইন? আমার বউ যারগি আরো বেটার লগে। কিতা আরম্ভ অইলা, হি? তুমরা চিল্লাচিল্লি না করিয়া আমারে সুস্থ মাথায় কও না কিতার লাগি? কার বউ কে নেরগি, কিলা কিতা ব্যাপার? হাবুগুলি এখানো দলাইয়া যেমনে খা খা আরম্ভ অইলা। আর মাতুক্কা না, আর মাতুক্কা না, সব গন্ডগোলর গটি আপনে। আপনে এমন কিতা ইঞ্জেকশন দিছইন আমার বউয়ে আমারে আরো বেটায় আমার বউরে লইয়া যারগি। আমার ভাই, তোর গুলি এতিম অইয়া যারগি ভাই। আমারে বাঁচাও, বাবা, বাবা। ও দাদা, ই বেটারে তো আমরা ই ইঞ্জেকশন দিছি না, দিছি বেটার বউরে। অখন দি বেটায় উল্টা পাল্টা মাতইন। ও চাচা, দেখো রে বা চাচা, ও চাচায় আইয়া, আনো আমার বউরে টানাটানি করতা, তাইন আর আমি অখন আমরা উঠতি বয়সী যুবক, যুবক, বুঝছইন নি? আমরা প্রেম করিয়া বিয়া করতাম যাইরাম, আর তাই আমরারে বড় ডিস্টার্ব করতা রে বা চাচা। ও চাচিও ডিস্টার্ব করতা, ও হুরু চাচি এইনও ডিস্টার্ব করতা। অখান তার একটা সুরাহা করিয়া দেউক্কা রে বা চাচা। ওই বা চাচা, আমরা অখন উপযুক্ত অই গেছি। হ্যাঁ। বুঝছইন নি? অখন আমরা একটা সমস্যার সমাধান করি দেইন আপনে। আমরা অখন বিয়া করতাম চাচা, নায় নি? আমরা অখন বিয়া করতাম। ও বা, অনো তো মাতিয়া লাভ অইতো নায়। ও সব গন্ডগোলর গটি অইলো গিয়া ও ডাক্তার আর কম্পাউন্ডার। ও তারে ধরো, তাইলে সবটা ঠিক অইবো। ও ঠিক কথা কইছো। আইজ আর ডাক্তারও দেখাই নাই। আইজকু ডাক্তারর কাছ থাকি আমি সবটার হিসাব নিকাশ দিতাম। বাবা, দেখি বদলি যার রে। অবস্থা তো বেশ ভালা। ভাই, সহায় কিতা? আমার তো গরম লাগে। হায় রে বেদিশা রে। হালত বেশ ভালা না। জান যদি বাঁচাইতে অয়, তখন তুলা আমার আর দৌড় দে। ডাক্তার, আইজ তুমার খবর আছে। জান বাঁচাইতে ভালা।